What a beautiful day. So refreshing. What a beautiful day. So refreshing. నేను కొట్టడానికి రాలేదు, తీర్పు చెప్పడానికి వచ్చాను. Come on everyone, let's celebrate together. Feel the energy, dance with me. This is our moment. Let's go. నన్ను అర్థం చేసుకోవడానికి డిగ్రీ అవసరం లేదు. హైర్యో. ఈ ఊరిలా నువ్వు కూడా నాకు ప్రశాంతం. అలాగే నువ్వు కూడా నాకే. న్యాయం కోసం నా చేయిలేస్తే అన్యాయం భూకంపంలా పడిపోతుంది. అడుగేస్తే అడవి వణికే, చూపేస్తే చరిత్ర మారే. మనసే నామా నువ్వే నా దారి.